離開厝到遠遠的所在。欸，有人靠我來，彼個眼神遐爾溫順好意，彼個動作充滿著疼惜佮關心。伊是誰咧？哦，馬德蓮。伊毋是誠媠的查某囡仔，衫褲嘛穿甲舊舊，毋過伊的笑容甜蜜蜜，身軀有芳芳的氣味。上讚的，伊有講偌燒熱就偌燒熱的手巧。伊送我魚仔罐頭，雖罔帶著鐵線味，煞是我拄過上好食的一頓。馬德蓮有一副好歌喉，若到一个城市，伊就拍開琴盒仔，隨佇街頭路邊，若彈若唱古羅索古的歌詩，也是美妙的民謠。就算琴盒仔無偌濟賞金，伊照常認真獻唱，安慰著撞來撞去辛苦討食過路人，就親像城市一擺溫柔的月光。伊帶我四界唱歌𨑨迌，兩人互相倚靠，免插人按怎共阮看，生活素素仔，就真滿足。有時陣，阮會用盡所有的物件佮氣力，予城市的流浪人感受著溫暖。就按呢，阮鬥陣度過了一个閣一个誠歡喜的日子。就算講這个城市是樸實而且暗淡，馬德蓮煞是我看著的一逝七色的彩虹，予我先想都想袂著的世界。原來生命有無仝的模樣，生活有各種無限的可能。大目箍就按怎？欲溜底就按怎？䆀甲有賰的我，凡勢嘛會當超越我的含萬，勇敢走揣每一个可能，揣著五彩的春光。咧想厝著無？嗯，阮阿爸、阿母應當誠向望我轉去。馬德蓮。